냉동실에 얼려둔 전을 얼려서 먹다가 몰랐는데 지금 보니까 한참 먹다가 보니까 바빠요? 어느새 영혼들이 그림을 그려놓았더라고요. 나 몰랐어? 그러니까 탄 부분인데 정말 영혼들은 대단도 하지. 어떻게 이렇게 그림들을 그릴까? 글씨 있는 것 같으네. 저런 글씨가 있을 때는 천국에서 놀러와 있는 건데. 동물천국. 근데 동물천국에 놀러온 다른 영혼들도 있겠죠. 뭐 개인적인 견해가 있을 수 있지만 제 생각은 그렇게 생각을 하고 있어요. 이거 어떻게 먹냐고요? 먹을 수 있어요? 먹는 거예요. 영혼들이 이렇게 그림을 그려놨다고 해서 못 먹을 거 없어요. 이거 찜 해놨다는 거 아니에요. 그냥 영혼들이 보여주고 싶은 걸 보여주는 거라서 그냥 보면서 먹으면 돼요, 저는. 여기에 뭐 영혼이 막 깃들여 있다거나 뭐 그런 거 전혀 아니에요. 그래도 만약에 기분이 왠지 좀 사람 모양이 있고 뭐 그렇다면은 이렇게 말하고 먹으면 돼요. 이거 내가 먹는다고 뭐 먹어지는 거 아니다. 영혼적인 거 뭐 먹어지는 거 아니다. 먹는 순간 다 도망간다. 뭐 그렇게 말하면 돼요. 근데 진짜 못 먹는 경우는 그거예요. 그 음식이 좀 오래됐거나 그런 음식에서 그 왠지 좀 영한 분들은 아시잖아요. 그 아지랑이 같은 게 많이 보일 때가 있어요. 아지랑이. 그게 아지랑이가 아니고 영혼들이잖아요. 그게 오래됐다는 거거든요. 그러니까 그건 먹지 말라는 뜻이거든요. 이거는 괜찮아요. 제가 좀 피곤해가지고 자, 이제 그만 먹도록 하겠습니다. 모두 그 추석 명절날 배 든든하게 드셨나요? 아, 이 전은 참고로 산 거예요. 부모님께서 해주신 전도 먹긴 먹었는데 요것도 한번 사 먹어보고 싶었거든요. 오, 아주 작품을 만들어 놨어요. 예뻐. 자, 감상 다 했으니까 먹는데. 말리지 말아래. 내가 먹으려고 내 돈 주고 산 거대. 용돈으로 산 거대. 자, 들어가겠습니다. 오늘이 마지막 날이구나. 추석 그 연휴 빨간 날. 자, 알차게 먹겠습니다. 그럼 좋은 날 되세요. 아, 이거 여기다가 저는 이렇게 머스타드 찍어서 또 케찹 찍어서 이렇게 먹고 있습니다. 찍고 싶은 걸로. 아, 왜 이렇게 졸리지? 들어갈게요.